హలో అండి, నమస్తే. మీరు చూస్తున్నారు కదా, దీన్ని కరక్కాయలు అంటారు. షాప్లో వెళ్ళి అడిగితే ఎక్కడైనా ఇస్తారు. దీన్ని నోట్లో ఈ కరక్కాయని పగలగొట్టైనా సరే, లేకుంటే ఇలాగైనా సరే నోట్లో బుగ్గ పక్కన పెట్టుకొని ఉంటే ఆ రసాన్ని, వగర రసానికి మనకు దగ్గు వచ్చినా కంట్రోల్ చేస్తుంది. ఎంత సిరప్లు వేసుకున్నా తగ్గకపోయినా కానీ ఈ ఒక్క కరక్కాయ నోట్లో పెట్టుకొని చప్పరిస్తే త్వరగా దగ్గు తగ్గుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.